సంక్షోభం వచ్చినప్పుడే సామర్థ్యం తెలిసొస్తుంది. అది ఏ రంగంలోనైనా. ఏడాదికి పైగా ముప్పు తిప్పులు పెడుతున్న కరోనాతో ఇప్పుడు ఫార్మా రంగ స్థితిగతులు ఎలా ఉన్నాయో అర్థమవుతుంది. కరోనాకు వైద్యమే లేదంటూనే చికిత్స కోసం రకరకాల మందులు వినియోగిస్తున్నారు వైద్యులు. ప్రజలు ముందు జాగ్రత్తగా కోవిడ్ ఔషధాలు కొనుగోలు చేస్తున్నారు. గిరాకీ అమాంతం పెరగడం వల్ల మార్కెట్లో మందులకు కొరత ఏర్పడుతోంది. ఈ పరిణామాలకు తోడు ఈ కోవిడ్ ఔషధాల ముడిసరుకుల ధరలకు రెక్కలు రావడంతో ఇప్పుడు ఈ మందులు ప్రియమైపోయాయి. చైనా నుంచి ముడిసరుకులు రాకపోవడము దేశీయంగా కొరతకు కారణమవుతోంది. నెల రోజులుగా ఇదే దుస్థితి. ఇలాగే కొనసాగితే ఫార్మా ఒడిదుడుకులకు ఎదుర్కోక తప్పదంటున్నారు నిపుణులు. నెల రోజులుగా మందుల దుకాణాలు కిక్కిరిసిపోతున్నాయి. ముందు జాగ్రత్తగా కొందరు, కోవిడ్ వైద్యానికి మరికొందరు ఔషధాల కోసం వరుస కడుతున్నారు. అజిత్రోమైసిన్, పారాసెటమాల్, ఐవర్మెక్టిన్ అందరూ కొనే మందులివే. షీట్లకు షీట్లు కొనుగోలు చేస్తుండటం వల్ల కొరత ఏర్పడుతోంది. మందుల దుకాణదారులు ఇదే అదనుగా ఇష్టం వచ్చిన ధరలకు వాటిని విక్రయిస్తున్నారు. కరోనా భయంతో ప్రజలు ప్రశ్నించటం లేదు. ఎంతైనా పర్వాలేదు కొందామనుకున్న వారిలో చాలా మందికి ఈ మందులే లభించటం లేదు. ఇందుకు కారణం మార్కెట్లో సరిపడా నిల్వలు లేకపోవటం. మొదటి దశలో నామమాత్రంగా ప్రభావం చూపి కొద్ది రోజులు ఉపశమనిచ్చిన కరోనా రెండో దశలో అత్యంత వేగంగా అంటుకుంటోంది. మందులు వాడితే కానీ వ్యాధి తగ్గని పరిస్థితులు వచ్చేశాయి. ఫలితంగా కోవిడ్ ఔషధాల అవసరం పెరిగింది. సరఫరా మాత్రం అందుకు తగ్గట్టుగా లేకపోవటం సమస్యలు తెచ్చిపెడుతోంది. సాధారణంగా ఏ మందుల్లో అయినా వాటిని తయారు చేసే ముడి సరుకులే కీలకం. ఇవి ఎంత ఎక్కువ లభిస్తే అంత పెద్ద మొత్తంలో ఉత్పత్తి చేయటం సాధ్యమవుతుంది. ఈ సెకండ్ వేవ్ ని ఏమాత్రం ఊహించని సంస్థలు ఎప్పటిలాగే వీటిని తయారు చేశాయి. కానీ ఎప్పుడైతే కరోనా ఉధృతి మొదలైందో అప్పటి నుంచి వీటికి కొరత ఏర్పడింది. గత నెలతో పోల్చితే కోవిడ్ ఔషధాలకు ఉపయోగించే ముడి సరుకుల ధరలు 200% పెరిగినట్టు అధికారిక గణాంకాలు స్పష్టం చేస్తున్నాయి. ఔషధ రంగ నిపుణులందరికీ ఇప్పుడు ఈ భయమే పట్టుకుంది. ఈ ధరల పెరుగుదలతో రానున్న రోజుల్లో మందుల కొరత తీవ్రమవుతుందని చెబుతున్నారు. ఇప్పటికే ఆ పరిస్థితులు వచ్చేశాయని, రానున్న రోజుల్లో కోవిడ్ వైద్యంలో కీలకంగా భావించే అన్ని ఔషధాల ధరలు ఆకాశాన్నంటుతాయని అంచనా వేస్తున్నారు. కోవిడ్ చికిత్సలో వినియోగించే ఐవర్మెక్టిన్, మెథైల్ ప్రెడ్నిసోలోన్, డాక్సిసైక్లిన్, ఎనోకాపారిన్, పారాసెటమాల్, అజిత్రోమైసిన్ లాంటి మందుల ఉత్పత్తి తగ్గిపోయింది. ఫలితంగా వాటి ధరలు నెల రోజుల్లోనే 30 నుంచి 200% మేర పెరిగినట్టు స్పష్టమవుతోంది. ఈ ఏడాది మార్చి నుంచి ఏప్రిల్ నాటికే ఇంత అనూహ్య స్థాయిలో పెరిగాయి ధరలు. ముడి సరుకు ధరల పెరుగుదలతో తయారీ సంస్థలు ఇబ్బందులు ఎదుర్కొంటున్నాయి. ఇక్కడ ఇంకో సమస్య ఏంటంటే ఈ ముడి సరుకులు అందజేసే వ్యాపారులు, సంస్థలు గంటల తేడాలోనే ధరలు మార్చేస్తున్నాయి. గిరాకీకి అనుగుణంగా వీటిని పెంచుతూ పోతున్నాయి. ప్రభుత్వాల జోక్యము లేకపోవటం వల్ల వాళ్ళాడిందే ఆట అన్నట్టుగా సాగుతోంది ఈ వ్యాపారం. అందుకే మరికొద్ది నెలల్లో కోవిడ్ మందుల కొరత అనూహ్య స్థాయికి చేరుకుంటుందని చెబుతున్నాయి ఫార్మా వర్గాలు. భారత్ కు చైనా నుంచి కార్గో సేవలు నిలిచిపోవటం ఈ కొరతకు కారణమవుతోంది. భారత్ చైనా నుంచి దాదాపు 70% ఔషధాల ముడి సరుకులు దిగుమతి చేసుకుంటోంది. చైనా నుంచి భారత్ కు మందులు బట్వాడా చేసే విమానాల్ని గత నెల 26 నుంచి దాదాపు 15 రోజుల పాటు నిలిపివేస్తున్నట్టు ప్రకటించింది డ్రాగన్. ఫలితంగా ప్రస్తుతం అందుబాటులో ఉన్న ఔషధాలను నిల్వ ఉంచుతున్నారు. అందుకే మార్కెట్లో కొరత ఏర్పడుతోంది. భారత ఔషధ తయారీదారుల సంఘం ఐడిఎంఏ ఇప్పటికే విదేశాంగ మంత్రి జైశంకర్ కు ఈ విషయమై లేఖ రాసింది. చైనా నిర్ణయం ఆందోళన కలిగిస్తోందని, కీలక మందుల కొరతతో చాలా ఇబ్బందులు ఎదుర్కోవాల్సి వస్తుందని ప్రస్తావించింది. జూన్, జూలైలో అజిత్రోమైసిన్, పారాసెటమాల్ కొరత తీవ్రమవుతుందని అంచనా వేస్తోంది. వీలైనంత త్వరగా చైనా నుంచి ఎగుమతులు మొదలయ్యేలా చర్యలు చేపట్టాలని కేంద్రాన్ని కోరుతోంది ఐడిఎంఏ.
ప్రస్తుతం కోవిడ్ చికిత్సలో వినియోగిస్తున్న మందులన్నీ యాక్టివ్ ఫార్మాస్యూటికల్ ఇంగ్రీడియంట్లే. ఇంత కీలకమైన మందుల ధరలు నియంత్రణలో ఉండటం చాలా అవసరం. అందులోనూ ప్రస్తుత సంక్షోభంలో అదే కీలకం కూడా. అందుకే ఈ ధరలకు కాస్త కళ్ళెం వేయండంటూ ఫార్మా రంగం ఇప్పటికే కేంద్రానికి వినతులు అందించింది. వాటి తయారీ ఖర్చుతో పాటు రవాణా వ్యయము తడిసి మోపెడవుతోందని ఈ సందర్భంగా గుర్తు చేసింది. ముడి సరుకుల ధరలు నేలకు దిగుకుంటే బడా సంస్థలు కూడా ఉత్పత్తిని నిలిపివేసే ప్రమాదం లేకపోలేదు. ఇక్కడ ఇంకో సమస్య ఏంటంటే ఈ ఔషధాల తయారీకి ఆక్సిజన్ అవసరం అవుతుంది. ప్రస్తుతానికి దేశంలో ఆక్సిజన్ కొరత ఎలా ఉందో చూస్తూనే ఉన్నాం. ప్రాణవాయువు కోసం పడిగాపులు కాస్తున్నారు కోవిడ్ బాధితులు. ఈ కొరతతో అటు మందుల తయారీ కూడా నిలిచిపోయింది. ఇక తయారీ సంస్థల్లో విధులు నిర్వర్తించే వారికి కోవిడ్ సోకటం, ఆ మేరకు మానవ వనరులు తగ్గిపోవటము ఉత్పత్తి నిలిచిపోవటానికి కారణమవుతోంది. కోవిడ్ ఔషధాల ముడి సరుకుల ధరలు విపరీతంగా పెరిగిపోతున్నాయి. మరి 200% ఈ ఔషధాల ముడి ధరలు పెరిగినాయి. మరి ఈ పెరగడం వల్ల మనకి భవిష్యత్తులో మనకి కోవిడ్ వ్యాధికి వాడే మందులు కొరత ఏర్పడే ప్రమాదం ఉందనేది మనం ఇప్పటి నుంచి జాగ్రత్తలు తీసుకోవాలి. మరి అన్ని బ్లాక్ మార్కెటింగ్ జరుగుతూ ఉంది. ప్రతి పల్స్ ఆక్సిమీటర్ల దగ్గర నుంచి మనకి కోవిడ్ మందులు సామాన్యంగా దొరికే డాక్సిసైక్లిన్, ఐవర్మెక్టిన్ లాంటి మందులు కూడా మనకి ఇప్పుడు లభించడం కష్టమవుతుంది. దానికి విపరీతమైన ధరలు పెంచడం జరిగింది. కాబట్టి మరి ఈ ధరలను నియంత్రణ చేయాల్సిన బాధ్యత కేంద్ర రాష్ట్ర ప్రభుత్వాల మీద ఉంది. అలాగే బ్లాక్ మార్కెటింగ్ అరికట్టవలసిన బాధ్యత కూడా ప్రభుత్వాల మీద ఉంది. వీటిని అరికడితేనే మనకి కోవిడ్ మందులు మన అందరికీ లభ్యమవుతాయి. మరి ఈ సమస్యకు పరిష్కారం ఏంటి అంటే జాతీయ ఆత్యయిక స్థితి ప్రకటించి ఆయా కోవిడ్ ఔషధాలను జెనరిక్ ఫార్ములాతో తయారు చేసేలా అనుమతించాలని వివరిస్తున్నారు ఫార్మా రంగ నిపుణులు. ఇలా చేయటం ద్వారా దేశీయంగానే ఉత్పత్తి చేసుకునేందుకు వీలు ఉంటుందని చెబుతున్నారు. ఇండియన్ పేటెంట్స్ యాక్ట్ 1970లోని సెక్షన్ 92 ప్రకారం ఈ నిర్ణయం తీసుకునే అవకాశం ఉంటుంది. ఈ జెనరిక్ ఔషధాలు తయారు చేసేందుకు ముందుకొచ్చే సంస్థలకు కంట్రోలర్ జనరల్ ఆఫ్ పేటెంట్స్, డిజైన్స్ అండ్ ట్రేడ్ మార్క్స్ లైసెన్సులు జారీ చేస్తారు. కంట్రోలర్ జనరల్ ఆదేశాలు, నిబంధనల మేరకు ఆయా సంస్థల ఔషధాలను ఉత్పత్తి చేయాల్సి ఉంటుంది. ఫలితంగా మందుల ధరలు తగ్గుముఖం పడతాయి. అంటే లైసెన్స్ ఉన్న సంస్థలు వీటిని ఉత్పత్తి చేయటం ద్వారా వేల రూపాయల ధరలున్న ఔషధాలు తక్కువ ధరకే సామాన్యులకు అందుబాటులోకి వస్తాయి. పేటెంట్ యాక్ట్లో ఉన్న మరొక వెసులుబాటు ఏంటంటే కంపల్సరీ లైసెన్సింగ్ సిస్టమ్ అని ఒక క్లాజ్ ఉంది. ఈ క్లాజులో ఏంటంటే ఒక వెసులుబాటు కూడా ఉన్నది. ఎట్లా అంటే ఏదైనా ఎమర్జెన్సీ వచ్చినప్పుడు గవర్నమెంట్ కెన్ టేక్ ది పర్మిషన్ ఆఫ్ ది పేటెంట్ హోల్డర్ అండ్ దే కెన్ సీక్ ది పర్మిషన్ అండ్ దే కెన్ ఆస్క్ ది అదర్ మ్యానుఫ్యాక్చరర్స్ టు మ్యానుఫ్యాక్చర్ ది ప్రోడక్ట్ విత్ ది పర్మిషన్ ఆఫ్ ది పేటెంట్ హోల్డర్. గవర్నమెంట్ ఏం చేయాలంటే వాళ్ళ దగ్గర పర్మిషన్ తీసుకుని పబ్లిక్ సెక్టర్ వ్యాక్సినేషన్ కంపెనీస్కి ఆ పర్మిషన్ ఇచ్చి వాళ్ళు మ్యానుఫ్యాక్చరింగ్ చేసినట్టుగా ఇమీడియట్గా ఆ ప్రాసెస్ని ఇమీడియట్గా హేజన్ చేయాలి. ఈ లైసెన్సులను ఎక్కువ కాలం పాటు జారీ చేయకుండా ఏడాది లేదా 2 ఏళ్ల పాటు మాత్రమే ఇవ్వాలంటున్నారు నిపుణులు. ఫలితంగా సంస్థలు ఈ నిబంధనలు పాటిస్తూ ఎప్పటికప్పుడు సంస్కరణలు చేపడుతూ ఉత్పత్తి చేసే అవకాశం ఉంటుంది. తద్వారా వేలాది మంది ప్రాణాలు కాపాడుకోగలుగుతాం. నిజానికి 1994 నుంచి ప్రపంచ వ్యాప్తంగా ఇలాంటి సంక్షోభ సమయాల్లో దేశీయ సంస్థలకు లైసెన్సులు జారీ చేసిన సంగతి పలువురు గుర్తు చేస్తున్నారు. 2011లో భారత్లో క్యాన్సర్ ని నయం చేసే నెక్సావర్ డ్రగ్ విషయంలో మొదటిసారి లైసెన్స్ జారీ చేసింది ప్రభుత్వం. అంతకుముందు నెలకు ఓ డోస్కు 2 లక్షల రూపాయల ఖర్చు చేయాల్సి వచ్చేది. లైసెన్స్ జారీ చేశాక ఈ ధర డోసుకు 8,000 రూపాయలకు అనూహ్యంగా తగ్గిపోయింది. ప్రస్తుతం కోవిడ్ ఔషధాల విషయంలోనూ ఇదే పద్ధతిలో లైసెన్సులిస్తే సామాన్యులు ధరాభారం మోసే బాధ తప్పుతుంది.